الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. ކީރިތި ޤުރުއާނުގައިވާ ސޫރަތްތަކުގެ ތެރެއިން އެންމެ މާތް އެއް ސޫރަތަކީ ސޫރަތުލް އިޚްލާޞް. މި ކުރު ސޫރަތާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައި ވަނީ، މި ސޫރަތް، އެބަހީ ސޫރަތުލް އިޚްލާޞް އަކީ ކީރިތި ޤުރުއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކަމުގަ. އިޚްލާޞް ސޫރަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ އެންމެ ވަރުގަދަ، އެންމެ މައިގަނޑު ސިފަތައް ބަޔާންކޮށްފައިވާ ސޫރަތް. އެ ސޫރަތުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، قل هو الله أحد. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. މި އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާން ކުރައްވަނީ ﷲ އަކީ އެކެއްކަމަށް. އެ އިލާހަކީ އެކެއް. އަޙަދުގެ މާނާގައި އަހަރެމެން މި ބުނަނީ ﷲ އީ އެއްކައުވަންތަ އިލާހު ކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަކީ އެންމެ ފަރާތެއް، ދެ ފަރާތެއް ނޫން. ނަޞާރާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން ބަޔަކަށް ބަހާލި. އެބައިމީހުން ޤަބޫލުކުރާ ގޮތުގައި ﷲ އަކީ އިލާހެއް. އަދި އަނެއްބަޔަކު ޢީސާގެފާނަކީ ﷲ ގެ ދަރިކަލެއްކަމުގަ ބުނޭ. އަދި އަނެއްބަޔަކު މަރްޔަމްގެފާނު އެއީ އިލާހެއްކަމުގައި ދެކުނު. އެގޮތުން އެމީހުން ބުނީ ﷲ އަކީ ތިނެއްކަމުގަ. ނަމަވެސް އެކަން ނަފީ ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، قل هو الله أحد މިފަދައިން. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. ﷲ އަކީ އެއްކައުވަންތަ އިލާހު. ނަޞާރާއިން ދަޢުވާ ކުރާ ގޮތަށް ﷲ އަކީ ތިން ފަރާތެއް ކަމުގައި ވާނަމަ، ކުރިން އިޝާރަތް ކުރެވުނު މައްސަލަތައް ދިމާވާނެ. ނުވަތަ ޢީސާގެފާނަކީ އިލާހެއް ކަމުގައި ވާނަމަ، މުޅި ދުނިޔެ ހިންގެވުމަށް ބަދަލު އަންނާނެ ކަމީ ޝައްކެއް ހުރި ކަމެއް ނޫން. އެހެނީ، ކުރިން އިޝާރަތް ކުރެވުނު ފަދައިން އެއީ ޠަބީޢީ ކަމެއް. ބާރު ލިބިއްޖެ ނަމަ، އެ ބާރުގެ ބޭނުންކޮށް ކަންކަމާ ކުޅެލާނެ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންގެ ބުއްދިއަށް ވިސްނޭ ގޮތަށް ވަޙީ ކުރެއްވީ، لو كان فيهما آلهة إلا الله لفسدتا. މާނައީ، އެދެތާގަ، އެބަހީ އުޑާ ބިމުގަ، ﷲ މެނުވީ އިލާހުންތަކެއް ވީނަމަ، އެދެތަން ފަސާދަ ވެއްޖައީހޭ. ވީމާ، އިޚްލާޞް ސޫރަތުގެ ފުރަތަމަ އާޔަތުން ވެސް ﷲ އީ އެއްކައުވަންތަ އިލާހުކަން އެ އިލާހު އެވަނީ ބަޔާންކޮށްދެއްވާފަ. ދެން އިޚްލާޞް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާންކުރައްވަނީ އެ އިލާހުގެ ވަރުގަދަ އެހެން ސިފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، الله الصمد. މާނައީ، ﷲ އީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުންވެވޮޑިގެން ނުވާ ރަސްކަލާނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އައްޞަމަދު. ޞަމަދުގެ މާނަޔަކީ އަހަރެމެން ހުރިހާ އެންމެން އެފަރާތަށް ބޭނުންޖެހިފައިވާ، އެކަމަކު އެފަރާތް އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުންވެވޮޑިގެން ނުވާ ފަރާތް. މިއީ ވަރަށް މުހިއްމު ސިފައެއް. މި ސިފަ އިލާހެއް ކަމުގައި ވެއްޖެ ނަމަ ކޮންމެހެން ވެސް ހުންނަން ޖެހޭ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އެ އިލާހަށް އެކަން މިލްކުވެގެން ވާކަން ބަޔާންކޮށްދެއްވާފަ. އެއީ އަހަރެމެން ހިތުގެ ހިތްހަމަޖެހުމަށްޓަކާ. އަދި މިއިން އެއްވެސް ކަމެއް ބަޔާން ނުކޮށްވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިލާހުކަން ސާބިތުކޮށް، އަހަރެމެންނަށް ކަންކަން މަޖުބޫރު ކުރެވުނީސް. އެކަން އިސްވެދިޔަ އާޔަތްތަކުން އެބަ ސާބިތުކޮށްދޭ. އެކަމަކު، އަހަރެމެން އިންސާނުންނަށް އަހަރެމެންގެ ޢަޤީދާގެ މަތީގަ ސާބިތުވެ ހުރެ ހިތްހަމަޖެހުމަށާ އަހަރެމެންނަށް އެއީ ޙަޤީޤީ އިލާހުކަން ޤަބޫލުކޮށްދިނުމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް އެކަންކަން ބަޔާންކޮށްދެއްވީ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެހެން އެއްވެސް އެއްޗަކަށް ބޭނުންނުވާ، ހުރިހާ ފަރާތެއް އެ އިލާހަށް ބޭނުންވާ، ޞަމަދުގެ ސިފަ އެ އިލާހު ފިޔަވާ އެހެން އެއްވެސް ފަރާތެއްގައެއް ނުހުންނާނެ. އެހެނީ، އެހެން ކޮންމެ އެއްޗަކަށްވެސް ކޮންމެވެސް ބައެއްގެ އެހީތެރިކަން ބޭނުންވާނެ. އެއީ ކިތަންމެ ބޮޑު މީހަކަސް، ކިތަންމެ މުއްސަނދި މީހަކަސް، ކިތަންމެ ވަރުގަދަ މީހަކަސް، އެއީ ޑޮކްޓަރެއް ކަމުގައިވިޔަސް، ނުވަތަ އެނޫން މީހަކު ކަމުގައިވިޔަސް، އެހެން މީހުންގެ އެހީތެރިކަމަށް ބޭނުންވާނެ. އަދި އެއީ ޖިންނިން ކަމުގައިވިޔަސް، އަދި މަލާއިކަތުން ކަމުގައިވިޔަސްމެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް ފަރާތެއްގެ އެހީއަކަށް ބޭނުންވެވޮޑިގެނެއް ނުވޭ. އެހެން ފަރާތަކަށް ބޭނުންފުޅުވުމުގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަފީ ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއްވެސް އުނި ސިފައެއް ލިބިގެންވާ ފަރާތެއް ނޫން. އެޔަށްވުރެ މާ ފުރިހަމަ، މާ ބާރުގަދަ ފަރާތެއް. ސުބްޙާނަﷲ.